พอสมควรน่ะ ถ้าเฮาบ่มีธรรมะ บ่มีตี้เปิ้งตางด้านจิตใจ๋ คนใดขี้โลภโมโทสันนี่นะ มันตึงมีความสุข มีแล้วมีแถม เอาแล้วเอาแถม ได้แล้วได้แถมเนี่ย อย่างรัฐบาลน่ะ ใผมาเป๋นรัฐบาล ก็มั่งมีสีสุขอะ เนาะ เออ บ่าเดี่ยวเป๋นจาใด เศรษฐกิจอะหยังก็บ่ค่อยดี ปี๋แล้วเฮาประเพณีสรงน้ำพระธาตุ เอาตุงเงินตุงทองไปแจกศรัทธาญาติโยมตังหลาย โห เปิ้นเอาใบแดงก็มี ใบสีม่วงก็มีโลดใส่นะ ตุงตั๋วนึ่งมันมีหกช่องโลด บางทีก็ใส่เหียห้าช่อง ช่องนึ่งเอาเป๋นจื้อเหีย จื้อนามสกุล พร้อมทั้งครอบครัวก็อะ โต้ ปี๋แล้วนี่แดงปะลึ่งปะล่าง ม่วงก็มีโลด ปี๋นี้เขียวคือลือ เออ ใบมันบ่แก่ มันบ่สุก ก็ต๋ามเศรษฐกิจอะ อย่างว่านั่นแหละ เฮาก็บ่เครียด ก็มันเป๋นไปต๋ามเศรษฐกิจอะ ยังบ่ผ่อห้างร้านบริษัทอย่างต่างๆ ก็ดี เปิ้นก็ปิดกั๋นไปนักอะ คนงานก็ตกงานกั๋น บ่มีงานทำนี่เนาะ นายจ้างก็บ่จ้าง บ่มีงานจ้าง บ่มีเงินจ้าง น้ำก๊าของขายก็บ่ดีอะ จะใดมันน่ะเนาะ โห ก็ยังดีก่า ปี๋แล้วดูเหมือนได้ ตึงหมดรวมกั๋นได้แสนป๋ายเนาะ ปี๋นี้ได้ 70,000 ป๋าย ก็ยังดีอยู่เนี่ย เนาะ เกิ่งค่อนแล้วเหรอ เนาะ อ้าว ว่าไปต๋ามเศรษฐกิจ มันบ่ดี เฮาก็จะไปสุรุ่ยสุร่ายก่า จะไปใจ๊จ่ายโอยก่า ออมๆ ไว้พ่อง เอาไว้ทำบุญสุนตานพ่อง เอาไว้ซื้อกิ๋นพ่อง ซื้อยุกซื้อยาพ่อง เอาฝังไว้ เอาฝากไว้ เอาทิ้งลงเหว เปิ้นจึงบอกหื้อแบ่งทรัพย์เป๋นสี่ส่วน ดังตี้อู้ฟังกู้เตื้อนั่นแหละ เฮาก็ต้องแบ่งอะนะ แบ่ง เอาใจ๊หนี้เก่า เลี้ยงป้อเลี้ยงแม่ เอาฝากไว้ ฝากธนาคารกา ส่งลูกหลานหื้อฮ่ำเฮียนศึกษา ฝากกับลูกกับหลานไว้ วันหน้าดอกมันจะออกมา มาเลี้ยงเฮา มันจะมาผ่อกอยดูแลเฮา เนาะ ใครอันน่ะ เอาฝังไว้ ฝังไว้ในทางพุทธศาสนา ฝังในประเทศไทย บริจาคเป๋นสาธารณประโยชน์ เสียภาษีอากรตี้ดินตี้ไฮ่ตี้นา สร้างโฮงเฮียน สร้างโฮงพยาบาล สร้างวัดวาอาราม อันนี้เอาฝังไว้หมดอันนี้ เอาทิ้งลงเหวก็ซื้อกิ๋นตึงวันเนี่ยก่า โอ้ ครอบครัวนึ่งนี่นะ กิ๋นข้าวคาบนึ่งนี่ต้องใจ๊เงินอย่างน้อยก็เกือบ 100 ก่าเนาะ บางทีก็ 100 ป๋าย คนตี้มากิ๋นดีๆ โอ้ 300-400-500 ก่อน เออ เนี่ย ลูกๆ หลานๆ ตังหลายไปโฮงร่ำโฮงเฮียน ก็ต้องดูเศรษฐกิจตวยนะ บ่ใจ้อย่างกู้เตื้อ อย่างได้ปี๋กู้เตื้อเน่อ จะไปแบนมือขอสตางค์กับป้อกับแม่ เปิ้นเอาหื้อ 20 ขัด เออ บ่ใค่เอา จะเอาเต้าใด 40 บ่ 60 บ่ บางคนจะเอา 100 ก่อนอี้ ปะโถ โถ โถ มานึกเถิงป้อแม่ ฮิหาเงินทองแต่ละบาทแต่ละสตางค์ บ่ใจ้ง่ายๆ เน่ออี่น้อย ได้ก้าใจ๊จ่ายนี่ เออ กิ๋นขนมก็กิ๋นเฟื่อๆ น่ะ มันจะเกิดโรคภัยไข้เจ็บอะนะ เขามาขายหั้นมันบ่ใจ้ บางทีบ่ใจ้ได้มาตรฐานนะ จิ๊นไก่ดุกไก่หยังบ่ฮู้ ซ่วยหมดห้องหมดหลาย เอาเสียบเสียบไม้ เอาเผาไฟจ๋นดำคือเลื่อ นั่นแหละ สารก่อมะเร็ง นั่นแหละ เนี่ย ลองกิ๋นเข้าไปบ่อยๆ เต๊อะ ของตี้มันไหม้ๆ นั่นนะ อดไว้ก่ะ กิ๋นข้าวกับน้ำเหียปอ ขนมก็กิ๋นมาเมินละ เคี้ยวจะปอลุปอหล่อน กิ๋นหวานนัก เนาะ มันเคือกกั๋นนะ ละอ่อนหมู่นี้นะ ก็เลิกโฮงเฮียนแล้ว ปะโถ ปากไหว แวดร้านตะลุ่มอะ ไอศกรีมวะ ขนมวะ อะหยังบ่ฮู้อะ โอ้ อี่น้อยบ่อายเฮ้ย เงินทองเป๋นของหายากเน่อ ฮากไม้มันมีตี้แข็ง ถ้าบ่ออกแฮง บ่ใจ้ได้มันมา สูเขาบ่ฮู้ได้กระจาย เนาะ เศรษฐกิจบ่ดีก็จ่ายน้อยๆ ก่ะ ไปจ่ายนัก ไปจ่ายอย่างกู้เตื้อ แต่ก่อนนี่เศรษฐกิจมันดี เฮาจ่ายวัน 100 ปี๋นี้เศรษฐกิจบ่ดี จ่าย 50 40 30 20 เอาเข้า เข้าบ่จ่ายอะ เนาะ เก็บใส่ออมสินติ๊กๆ เต้า เผื่อเฮียนจบแล้วมีเงินหลายหมื่นหลายแสนน่ะ โอ้โห มีเด็กคนนึ่ง โอ้ มันฮู้กำ ป้อแม่เอาสตางค์หื้อไป หื้อเต้าใดมันก็เอา เอาไปแล้วมันบ่ซื้อกิ๋นหยัง เอาไปฝากครูจ่อมออมสิน ฝากครูอะนะ โอ้ เมื่อเฮียนจบ มีเงินแสนป๋ายก่อนวะ โอ้ พุทธโมสังโฆ ละอ่อนบางคนนี่เอาไปกิ๋นเนี่ย ขี้ไปเหีย บ่ได้สักอย่าง เนี่ย มันต่างกั๋นนะเนาะ ความกึ๊ดความอ่านเนี่ย มันต่างกั๋นนะ เนี่ยเปิ้นเรียกว่าบุญญาบารมีอะนะ มันอยู่ตรงนี้แหละ บุญญาบารมี บ่ใจ้อยู่ตี้ไหนนะ ทำดี เข้าใจ๋ในสถานการณ์ ฮู้ เออ อันนี้นี่ ดี ดีมาก เอ้า สเปเหระ คงจะมีเต้าอี้เนาะ ต่อไปก็จะได้เล่านิทานอยู่กั๋นนี่ เออ ก็เล่าก็ดี คนเฒ่าเปิ้นก็ชอบอยู่ลูก เล่าหยังไปกู้เตื้อนี่เถาะ เปิ้นก็ยังว่าอยู่ โอ้ ใค่เป๋นอย่างอั้นนี่อี้เนาะ ดีนะ เอเนาะ นั่นแหละ แต่อย่างว่านั่นเน่อ นิทานนี่บางทีก็มาเล่าซ้ำเล่าซาก บ่ฮู้เนาะ เล่าไปเล่ามา บ่ฮู้อีกอะ บางทีก็ฟัง บางทีก็บ่ฟัง ได้ฟังกำเตื้อ เอ้า ยอดหญิงกตัญญู ในสมัยพุทธกาล ณ แคว้นโกศล แคว้นโกศลนี่ก็อยู่ในประเทศอินเดีย พวกบ้านเฮามีก้าเนาะ โอ้ ในสมัยพุทธกาล พุทธกาลก็คือกาลแห่งพระพุทธเจ้าอะเนาะ ตี้อุบัติขึ้นมานั่นแหละ ตี้แคว้นโกศล มีโจรกลุ่มนึ่งปล้นสะดมชาวบ้านแล้วก็หนีไป นี่ ชาวบ้านจึงพากั๋นหาโจร จ้วยกั๋นไปเซาะหาโจ๋รนะ ตี้มาปล้นเนี่ยก่ะ จาวบ้านรวมพลังอะหยังกั๋นเนี่ยก่ะ ทีนี้จาวบ้านก็พากั๋นมา ไปเซาะหาโจ๋ร มาเถิงหมู่บ้านชายแดนแห่งนึ่ง มาปะใส่ป้อจายสามคนก่ำลังไถนาอยู่นี่ ขวา ขวา ซ้ายมาหน่อย ไถนาลูกเนาะ ก็จึงกึ๊ดว่าเป๋นโจรปลอม เป๋นชาวนาเสียมั้ง เออ ไอ้โจรตี้มันปล้นน่ะ มันมาหนีมาตางนี้ มันก็มาแต่งตั๋วเป๋นชาวนา แต่งมาไถนาอยู่นี่นะ เขาจึงไปจับกุมเอาคนตี้ไถนานั่นนะ มาตุ๊บมาตี๋ มาซ้อมอีกแล้วเนาะ แล้วก็คุมตั๋วมาถวายพระเจ้าโกศลนี่ แต่ก่อนมันบ่มีตำรวจเนาะ จาวบ้านน่ะปากั๋นไปจับไปยับเอามา ต่อมาได้มีแม่ญิงวัยก๋างคนคนนึ่ง นี่ เดินร้องไห้รำพัน เดินร้องไห้รำพันรอบๆ พระราชวังหั้นลอ ไห้อื้อ อย่าเนาะ แต่ว่ามันบ่หุยเด้อ มันมีไห้แล้วก็หุยนั่นนะ ความจริงแล้วไห้นี่ มันเจ็บบ่ไห้บ่ดีหรอก ถ้ามันเจ็บนักแล้วมันหุยตวย อันนั้นนี่แสดงว่า โอ้โห นักอะนะ ถ้าไห้บ่ได้นี่มันบ่เต้าใด ถ้าหุยตวยนี่กั๋นเนาะ แสดงว่านัก มีแม่ญิงเดินร้องไห้รำพันรอบพระราชวังนั้น ขอพระราชทานเครื่องนุ่งห่มว่ะ เออ ขอผ้าตวบผ้าห่มนี่กั๋นเนาะ เครื่องนุ่งห่มเนาะ มันจะได้มันหนาวกะ ทีนี้ความทราบเถิงพระเจ้าโกศลกะ ว่าแม่ญิงตี้มันมาร้องไห้แวดพระราชวังเนี่ย มันใค่ได้เครื่องนุ่งห่ม ดู ไปไห้เอาก่อนกั๋นนี่ พระเจ้าโกศลทราบ พระองค์ก็จึงมีรับสั่งให้นำผ้าสาดกนี่ลอ ไปมอบให้แก่นาง นี่ อ๋อ เอาผ้านี้ไปมอบหื้อมัน หื้อมันหายฮ้อง หื้อมันไห้อะ เนี่ยนะ เฮ้อ เขาเอาผ้าไปหื้อ หน้าตี้มันจะดัก นาบไห้แฮงขึ้นแหมว่ะ โอ้ อันนี้อั้นนี่ นางกลับยิ่งร้องไห้หนักขึ้น โอ้โล ก็ได้ผ้าแล้วจะมาไห้อยู่เนี่ย และก็กล่าวว่าขอพระราชทานเครื่องนุ่งห่ม เครื่องนุ่งห่มนี่มันบ่ใจ้ผ้าห่มว่ะ คือมันไห้ใค่ได้ผัว โอ้ นั่นเต๊อะ มันบอกว่าขอพระราชทานเครื่องนุ่งห่มคือสามีว่ะ โอ้ ราชบุรุษนะก็จึงนำนางเข้าไปเฝ้าพระเจ้าโกศลนะกะ พระเจ้าโกศลก็ชักถามมันนี่ นางก็จึงทูลตอบว่าสามีชื่อว่าเครื่องนุ่งห่มของหญิงนี่ว่ะ ใผมีผัวเนี่ย แสดงว่ามีเครื่องนุ่งห่มว่ะ ถ้ามีผัวนี่ มันหนาว มีเครื่องนุ่งห่มอะนะ เมื่อไม่มีสามี แม้จะนุ่งห่มผ้าราคาตั้ง 1,000 บาท 1,000 กษาปณ์ ก็ชื่อว่าหญิงเปลือยอยู่นั่นเอง นี่ หมายความว่าแม่ญิงคนใดมีผัวก็คือมีผ้าห่มอะ เอาง่ายๆ เนาะ แม่น้ำไม่มีน้ำ ชื่อว่าแม่น้ำเปลือย เปลือยก็คือป่วยตั๋วนะกะเนาะ อันนี้ก็เหมือนกั๋น ถ้าหากว่าแม่ญิงบ่มีสามีก็เหมือนกับว่าป่วยตั๋ว แว่นแคว้นประเทศไม่มีพระราชา ชื่อว่าเปลือย นางก็ว่าอย่างนั้น ประเทศชาติบ้านเมืองถ้ามีพระราชาพระเจ้าแผ่นดินเนี่ย ก็เรียกว่าเป๋นบ้านเมืองเปลือย บ้านเมืองป่วย หญิงปราศจากสามีถึงจะมีพี่น้องตั้ง 10 คนก็ชื่อว่าเปลือย เออ เนี่ย พระเจ้าโกศลเกิดเลื่อมใสนี่ เกิดเลื่อมใสนางว่ะ จึงตรัสคืนชายหนึ่งคนให้ หื้อนาง จึงขอพี่ชาย หื้อนาง แล้วก็หื้อเหตุผลว่าถ้ายังมีชีวิต ย่อมหาสามีใหม่และมีบุตรใหม่ได้ แต่บิดามารดาได้สิ้นชีวิตไปแล้ว ไม่อาจจะมีพี่ชายได้อีก พระเจ้าโกศลเห็นความฉลาดของนางจึงโปรดให้ชีวิตชายทั้งสาม เรื่องดังกล่าวเลื่องลือแม้กระทั่งในหมู่ภิกษุ ก็โจษจันขานกล่าวกั๋น ความทราบเถิงพระสัมมาสัมพุทธเจ้านี่ตี้เขาอู้กั๋น ว่ามีแม่ญิงคนนึ่งเนี่ยเนาะ เป๋นเรื่องราวดังตี้กล่าวมานั้นนะ พระองค์ก็ทรงระลึกชาติหนหลังนี่ว่า ด้วยบุพเพสันนิวาส หรือว่าบุพเพนิวาสานุสติญาณเนี่ย แล้วก็จึงตรัสเล่าว่า หนึ่ง ผู้ที่มีหน้าที่ปราบปราม นำคนผิดมาลงโทษควรพิจารณาอย่างรอบคอบ เนี่ย อย่าไปจับเอาคนด้วยเพียงการคาดคะเน เพราะการลงโทษคนบริสุทธิ์นั้นเป็นบาปอย่างยิ่งนะ การปล่อยคนผิดไป 100 คน ยังดีกว่าการลงโทษคนบริสุทธิ์เพียงคนเดียว นี่ สอง คนเราควรหาโอกาสตอบแทนบุญคุณ เมื่อมีเวลาและโอกาส ของผู้ที่มีพระคุณต่อเราอยู่เสมอ สาม ผู้ที่รู้บุญคุณและตอบแทนบุญคุณย่อมไม่ถึงความตกต่ำอย่างแน่นอน สี่ ผู้ที่ตั้งมั่นอยู่ในหลักธรรม แม้ความตายมาถึงตัวก็มีสติตั้งมั่นไม่หวั่นไหว สามารถเผชิญความตายโดยอาจหาญ ย่อมเป็นผู้ที่ประสบสุขได้แม้ในยามทุกข์นะ ห้า พี่น้องกันนั้นฆ่ากันไม่ตาย บ่แน่นะเนาะ ขนาดป้อมันยังฆ่าได้อะ ลูกมันยังฆ่าได้ เมียมันยังฆ่าได้อะเนาะ พี่น้องกันก็ยังฆ่ากันได้นะเนาะ เออ ขายกันไปหมดอี้หรอ พี่น้องกันนั้นฆ่ากันไม่ตาย ขายกันไปหมด แม้จะมีเรื่องผิดใจกันอย่างไร แต่เมื่อมีเรื่องเดือดร้อนย่อมพึ่งพากันได้ อ่ะ นิทานเรื่องนี้จะจับจ้นชนป๋ายอย่างใดอ่ะ คติในที่นี้ ก็หมายความว่า เกิดมา เฮาต้องมีสามีภรรยา เพราะจะได้ฝากผีไข้ไว้หื้อแก่กั๋น เวลาต๋าย เวลาบ่สบาย นี่เนาะ จะได้ผ่อกอยดูแลกั๋น จะได้ส่งสการตานขาบ ถ้าเฮามาอยู่เปลี่ยวเดียวดายเนี่ย หวังเปิ้งปี้ก็เจ็บต๊อง หวังเปิ้งน้องก็เจ็บใจ๋ อีกอะ จะเปิ้งป้อเปิ้งแม่ พวกก็ต๋ายไปเหียก่อนแล้ว เหียเนาะ ก็มีก้าสามีภรรยากั๋นนะ ก้าตี้เปิ้งกั๋นได้เนาะ ถ้าเป๋นผัวแก้วเมียแสง เปาแปงจื้นจ้อยนะ บ่มีโศกเศร้าเคืองกา ถ้าเป๋นผัวเผดเมียยักษ์ย่อมจักฉิบหาย เป๋นก๋านละอายตังหลายเปื้อนบ้านเนี่ยเนาะ โอ้ เนี่ยว่านะ บางคนก็ว่ามีครอบครัว มีผัวมีเมียก็ดี นี่เนาะ บางคนบ่ดี ทำไมมันถึงบ่ดี โอ้ มันมีแต่ปัญหาโลด สู้อยู่คนเดียวบ่ได้ ก็ดี ดีไปคนละอย่างนั่นแหละ มีก็ดีนะ บ่มีก็ดี เนาะ ก็หมายความว่าดีอะ อ่ะ ก็มันแล้วแต่อะ ของอย่างอี้ เป๋นว่านางไห้แวดปราสาทราชวังน่ะ บ่ใจ้ใค่ได้ผ้า ไห้ใค่ได้สามี ใค่ได้ผัวว่ะ โอ้ นั่นเต๊อะ แล้วจะมีใผพ่องไปไห้อี้ บ่อายเปิ้นกา เนาะ อันนี้สมัยพุทธกาลละ สมัยก่อนละ มาเล่าอู้สู่กั๋นฟัง มีแต๊ก็มีแต๊ บ่ฮู้ เปิ้นตึงว่านิทานน่ะ เนาะ อ่ะ นิทานนี่ก็จบ ก็จบอะกะ บ่จบจะใด เออ ลืมเอารายจื้อหยังของอี่แม่หยัง บ้านป่าเหมือด เออ บ่ใจ้ บ้านอันเวียงมนวันนั้นเนาะ ต๋อนตี้เฮาไปผูกพัทธสีมากั๋นเนาะ ลงมาจะปิ๊กวัดอะ อี่แม่อัน ยืนเรียงแถวหั้นน่ะ เอาซองมาจ่อมถุงย่าม บำรุงก้าไฟ บำรุงฐานี อี้วะ เฮาก็เขียนจื้อไว้แล้ว เออ บ่ได้เอามาในห้องส่งนี้สักกำ บ่เป๋นหยังเน่อแม่เน่อ วันพัดหน้าก้อยประกาศ บ่หายไปไหนอะ จดลงในบัญชีเรียบหมดอะ แต่จ๋ำจื้อบ่ได้ เนาะ แล้วขอบใจ๋อนุโมทนาตวยเน่อ ตี้ได้อันถวายปัจจัยนะ เป๋นก้าน้ำก้าไฟ ก็มีใจ๊จ่ายอยู่อะเนาะแม่เนาะ จ้วยๆ กั๋นไปอะกั๋นเนาะ ตี้ประกาศแล้วก็มีเนาะ พระมหาเสาแก้วเปิ้นก็ประกาศไปแล้วก็มีนะ ก็เอา เปิ้นก็เอามาไว้ตี้เดียวกั๋นเนี่ย เพราะว่ามาจัดฐานีตี้เดียวกั๋น อ้าว ก็ขอขอบใจ๋อนุโมทนานะ ญาติโยมวงศา ท่านสาธุชน ตี้มองหันความสำคัญของก๋านเผยแผ่พุทธศาสนา ก็จะต้องใจ๊ปัจจัยพอสมควร แต่บ่นักบ่หลาย ญาติโยมเข้าใจ๋สนับสนุนมาก็ฮับไว้ ก็ขออนุโมทนาสาธุก๋าน โดยบุญกุศลจงดลบันดาลเนาะ หื้อท่านทั้งหลาย ได้อยู่รอดปลอดภัย อยู่ดีมีสุขอะ อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน มีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมีอะเนาะ มีคุณความดีอยู่กับตั๋วตลอดไป เอาละ ต๋อนนี้ก็จะจบไว้เพียงเต้าอี้ ส่วนก๋านงานอะหยังต่างๆ นั้น ก็เปิ้นก็ประกาศตางสถานีวิทยุอะหยังกั๋นไปละเนาะ เฮาก็บ่ต้องประกาศก็ได้ ต่อไปนี้ก็จะเปิดโอกาสให้ญาติโยม ตี้อยู่ไก๋ก็ดี อยู่ใก้ก็ดี อยู่พอให้พอดีก็ดี อยู่ปานก๋างเนี่ยเนาะ ได้โทรเข้ามาเช็คสัญญาณน่ะเนาะ ว่า เออ อยู่ตี้หั้นตี้นี่ฮับฟังอยู่ อี้เนาะ เออ สัญญาณดี พอฟังได้ อี้เนาะ หรือว่าจะหื้อรายก๋านนี้แก้ไขอะหยังก็ติดต๋อยหมายจ๊ามาได้เน่อ เสียงบ่ปอดีกา อู้บ่เข้าท่ากา บ่เป๋นธรรมะธรรมโมกา อู้อะหยังไปเลยกา เนาะ เออ ก็ว่ามาได้นะ ตุ๊ลุงยินดีเนาะ ยอมฮับ เพื่อไปปรับปรุงแก้ไขเนาะ ก็อั้นเฮาก็บ่ฮู้โล ว่าดีบ่ดีอย่างใดบ่ฮู้อะ อู้ไป เจ้า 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 เปิ้นฟังบ่ฟังฮู้ บางทีก็บ่มีสาระ มีประโยชน์หยังเนี่ยเนาะ เอ้า ใผจะโทรมาเป๋นอันดับแรกก็โทรมา เชิญเจริญปอน ทุกคนทุกท่าน ชั่วโมงสุดท้ายแล้ว ยังแถมเต้าใด 20 นาทีเต้านั้นน่ะ โทรมาแล้วละ อันนี้สายแรกกะ อ้าว สายแรก อ้อ เจริญปอน ไหว้สาครับลุง เออ อันนี้ปุ้นบ้านถ้ำปู้นน่ะ หลังถ้ำนี่นี่ ครับ แม่นแล้ว โยมโกวิทดอยหลังถ้ำครับ เออ โยมโกวิทดอยหลังถ้ำ ละปูนเนาะ ครับ นั่นก่อ ครับผม เออ ฟังตุ๊ลุงไปดูเล่นๆ วิทยุ เพราะว่าเปิ้นมีงาน เปิ้นทำตางลำไยใหม่ข้างบ้านเนี่ย ดนตรีมันดังเกินเดี๋ยวนี้ ฟังเลยบ่ค่อยฮู้เรื่องฮู้ราวนี่เนาะ ครับ ก็เล่นขนาดเล่นวิทยุอะ ถ้าอยู่นอก ข้างนอกห้องนี่บ่ได้ยินเลยตุ๊ลุง ราคาดังตึงตึงอะ เออ อันถ้าเฮามีอัน ไอ้เสียบหูฟังก็ดีนะ เฮาเอาเข้าเสียบหูเฮาอะ อ๋อ ครับ อันนี้เปิดวิทยุนะครับ แล้วก็ เออ ก็ถ้าอยู่ข้างนอกนี่ ถ้าอยู่ออกไปนอกห้อง ถ้าโทรหาตุ๊ลุงนี่ แบบว่าบ่ได้ยินอะอย่างกั๋นเนาะ มัน เออ ราคา คือแต่ว่ามันใก้เนี่ยครับ แต่เนาะ เออ เปิ้นมีงานเนาะ จั่งใดมันเนาะ ครับ ก็ เป๋น แต่ก็ เออ แฟนไปนะก๋าน ไปฮอมบัตร วันนี้เพราะเฮาบ่กิ๋นเหล้า บ่กิ๋นหยังได้เลย บ่ให้ไป เออ อ่ะกะ ตี้หลีกเลี่ยงได้ก็หลีกเลี่ยงเหีย เพราะว่ามันจะอดรนทนบ่ได้ ข้าวสารมาล่อกั๋นหน้าไก่ เอา นะกะ เปิดวิทยุฟังธรรมะเนี่ย ก็ถึงบ่ไปกับเปิ้น เฮือแฟนไปเหีย เออ ก็ดีอะเนาะ เฮาบ่ละ ครับ บ่ลืม เป๋นกำลังใจ๋ตุ๊ เป๋นกำลังใจ๋ตุ๊ลุงเน่อ เจริญปอนเน่อ โยมโกวิท บ้านดงหลังถ้ำ ครับผม เนาะ เจริญ เจริญ ครับ ไหว้สา เจริญ ครับ อยู่ดีมีสุข สาธุ ครับผม ครับผม สาธุ สาธุ เอ้า เอาสายต่อไป จะมีมาแถมก็เจ๊ะ เออ อันนี้อยู่บ้านดงหลังถ้ำปู้น ปู้นก็ติดต๋ามฮับฟังรายก๋านมาโดยตลอดอะเนาะ แจ้งผลก๋านฮับฟังมา เอานี่มานี่อีกหนึ่งสาย เอาเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงโทรมาจากบ้านโฮ่งเน่อ โอ้ บ้านโฮ่งละปูนเนาะ แม่นะ เจ้า แม่ ชัดเจนดีเจ้า เข้าใจ๋ดี เข้าใจ๋ดีเนาะ เออ มีบ่าเครียดและไข้หัวตวยเจ้า อันได้ เออ แม่หยังก่อ แม่หยังก่อ โยมแม่สายทองเจ้า อ๋อ โยมแม่สายทอง เจ้า ฟังทุกต๋น บ้านโฮ่งเลยเจ้า ละปูนเนาะ บ้านโฮ่งห้วยกาด ป้ออีเมน นั่นก็ส่งน้ำครูบาศรีวิชัย นั่นก็เจ้า วันตี้ 8 นี่เจ้า วันตี้ 8 นี่แหละ เจ้า วันตี้ 7 ก็ห้างเจ้า อ๋อ เดีย เดียเนาะ เจ้า หื้อกำลังใจ๋ตุ๊ลุงเน่อ กราบไหว้สาเจ้า บุญกุศลปกครองห่อหุ้ม เจ้า ดีสบาย สาธุ เจริญปอน สาธุ เจริญปอน สาธุ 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 อ้าว สายต่อไป สายต่อไปยังมีแถมบ่ อ้าว ว่าไง เจริญปอน กราบไหว้สาเจ้า ท่านตุ๊ลุง อันนี้จ๋ำเสียงได้ แต่จื้อจ๋ำบ่ได้ แม่เพียรเจ้า บ้านใหม่กาญจนา อำเภอจุนเฮ เออ แม่เพียร บ้านใหม่ เจ้า เนาะ กาญจนา ฮะ บ้านใหม่กาญจนา อ๋อ บ้านใหม่กาญจนา จื้อบ้านนี่ถ้าเป๋นจื้อคนนะ เปิ้นเอามาใส่เนาะ ฮะ หมู่บ้าน เปิ้นแบ่งหมู่บ้านใหม่เจ้า อ๋อ ตอนมันเป๋นบ้านดอนมูลเนี่ย อ๋อ แล้วแยกไปเป๋นบ้านใหม่กาญจนาเองเนาะ เจ้า อำเภอจูน อำเภอจูน โอ้ ฟังธรรมะม่วนดี ตุ๊ลุงเขาเข้าใจ๋ดี ได้ความฮู้หลายอย่าง เออ เดี๋ยวเนาะ จดจ๋ำนำไปไว้ก่ะ จะไปลืมก่ะ เจ้า เออ ลืมเจ้า เออ จ๋ำไว้เนี่ย เออ นั่นก่ะ เนาะ ชัดเจนดีเน่อเจ้า เออ หื้อกำลังใจ๋ท่านตุ๊ลุงด้วยเจ้าเน่อ เออ กราบไหว้สาเจ้า บ่เครียดเนาะ อยู่ดีสบายนะ เจ้า บ่เครียด ฟังแล้วสบายใจ๋ กราบไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า สาธุ อ้าว สายต่อไป อันนี้โทรมาสี่สาย บ่ได้ฮับเนาะ ก็ญาติโยมวงศาเนาะ อยู่หั้นอยู่นี่ หลายหลายคน หลายหลายท่าน ก็รอฮับฟังรายก๋านอยู่นี่เนาะ อ้าว มานี่อีกหนึ่งสายเนาะ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ว่าจะได้ โอ้ ฮะ เออ มีความสุขตุ๊ลุง ใค่หัวเต้ เออ ม่วนดี แต่ ตุ๊ลุง เออ แม่อยู่ไหนก่อนี่ แม่อยู่บ้านถ้ำ อ๋อ บ้าน อัน ตุ๊ลุง อัน บอก อัน ไอ้ตี้มันฆ่าแม่มัน เอากะโหลกหัวไปฝัง มันก็ขุดบ่ได้บ่ ต๋อนนั้นเป๋นหินเป๋นดินอย่างไรบ่ ตี้อันฆ่ากั๋น โอ้ เออ มันหยังมา ว่าบ่อันมีความมีศีลมีธรรม แต่ว่าตุ๊ลุงคนบ่าเดี่ยวบ่ เออ นั่นแหละ ไว้ใจ๋กั๋นก็บ่ได้เนาะ มันไปตางใดหื้อหมู่ได้ศีลธรรมได้ตุ๊ลุง โอ้ ศีลธรรมบ่มา โลกาจะพินาศอีกอะ มันบ่เข้า อันศีลธรรมบ่เข้าไปเถิงจิตเถิงใจ๋มันก่ะ มันมืดมนอนธการ ก็แล้วก็เป๋นกรรม มันเป๋นกรรมชนิดนึ่งแม่ ถ้ากรรมหนักนี่มันอะหยังไปโผดก็บ่ได้ละ ลุงอันเขียนว่า มีอะหยังไปปิดบัง ปิดต๋ามันหมดอะ เออ ศีลธรรมเปิ้นก็ตึงดีงามอยู่ว่า แล้วพอเขาบ่เก็บมาปฏิบัติ บ่เอามาเคารพบ่ เออ ก็นั่นน่ะก่ะ อ๋อ คนบ้านคนเมืองเดียวอย่างจะได้แต่ว่าตุ๊ลุง นั่นก่ะเนาะ เออ ก่อนๆ เฮาก็บ่เกยได้ยินได้ข่าวเนาะ เออ เป๋นป้อเป๋นแม่ เป๋นป้อเป๋นเอ๊ะ ขาดน่ะบ่ นั่นน่ะ กกคอ เอาหัวไปไว้ติ่ง เอาตั๋วไปแจ้น้ำแข็งไว้อะ วันนั้นรู้สึกว่า ฮะ ตี้คนจีนฆ่ากั๋นตี้อาศัยกระเป๋าล่องน้ำ อัน น้ำปิงน้ำหยังเขานั่นเนาะ เออ นั่นน่ะ โอ้ โอ้ ชีวิตยากนะ คนเฮาสมัยเดี๋ยวนี้ โอ้ เนี่ย ประมาทบ่ได้เนาะ เนาะ เนี่ย เปิ้นว่าจะไปประมาทฟังพระพุทธเจ้า เปิ้นว่า บ่ตุ๊ลุงบ่ นั่นน่ะค่ะ โอ้ย จะได้แต่ว่า เออ ลูกก่อนตุ๊ลุงจะอี้ก่อนเน้อ ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า เอาสมัยเดียวนี้ ยังจะมีแหมอยู่ก่อ โอ้ อันนี้ก็ยังแหม 10 กว่านาทีอยู่เนาะ เอามานี่อีกหนึ่งสาย อ้อ เจริญปอน เจ้า กราบไหว้สาเจ้า โยมโทรมาจากไหน แม่คำนวณ แจ้ซ้อนเจ้า อ๋อ แม่คำนวณบ้านแจ้ซ้อน แฟนรายการ เจ้า ประจ๋ำฟังธรรมะ เป๋นจะไดบ้างแม่ ก็เข้าใจ๋ดี มีสาระ มีได้ความฮู้นักเจ้า บ่เครียดเนาะ โอ้ บ่เครียดเจ้า จะไปเครียดเน่อ จากการจากงานนะ ฟังไปก็ใค่หัวไปนี่นี่ กะ จะไปเครียดกับก๋านกับงานกับลูกกับหลาน ป๋งเหีย จ้างมัน ละเอียดแล้ว จ้างมันเต๊อะ เจ้า ปล่อยวางได้แล้วเจ้า เออ เจ้า ขนาดใจ๋เฮา เฮายังบังคับอะหยัง จิตใจ๋เฮายังบ่ได้เนาะ แล้วไปหนีกับจิตใจ๋คนอื่นเนี่ย มันก็ยิ่งอะเนาะ มันได้ ปล่อยมันต๋ามธรรมชาติ ปล่อยมัน เจ้า ว่าจะเป๋นจั่งใดก็ต๋ามใจ๋เนาะ เออ มันเหลือบ่ากว่าแฮงก็ตักก็เตือนไปเหีย ฟังก็ดี ฟังก็เตือนหั้นน่ะ เนาะ เออ อยู่ดีสบาย สั่งสอนจะป้อนเหรอ นั่นน่ะกะ เฮาฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า มันจะซ้อนนี่ ฟังคลื่นของคุณดารุณีเนี่ยเนาะ เจ้า 103 เนี่ย 106 เกสรนี่เจ้า 103 กะ ร้อยไหน อันเปิ้นมาส่งมา 103 นี่ 106 นี่เหมือนกั๋น แต่ใจซ้อนนี่เจ้า สถานีใจซ้อนนี่ อ๋อ 106 เลยแม่ฟัง 106 นี่กะ เจ้า 106 เจ้า อ๋อ เปิ้นก็สัญญาณถ่ายทอดไปเนาะ คือญาติโยม เจ้า ทั้งหลายได้ยินได้ฟังกั๋นก็ดีอะเนาะ เป๋นบุญเป๋นกุศลเนาะ โอ้ เป๋นบุญเป๋นกุศลแต๊ๆ ธรรมะนี่ นั่นน่ะ เถิงเวลาก็ตึงรอฟังกุศลอยู่องค์อะเจ้า ดีอะเนาะ มันได้ฟังแล้วมันก็ง่อมก็เหงา ในก็เซาะหาสถานีก็มีแล้วมันตึง อันมันเหมือนเฮาเป๋นคนหนุ่มเนาะ คนหนุ่มนี่เซาะหาเพลงว่านะ นั่นน่ะ มันจะเพลงเกี่ยวหยังกระจัด กับทุกสาธารณะนั่นน่ะ ก็ดี ก็ดีหมดอะ ฟังอะหยังก็ดี แต่ฟังมันพอประมาณ ฟังแล้วเฮามันได้ความฮู้เนาะ เจ้า ฟังแล้วมันต้องได้สาระเจ้า นะ ได้สาระ ได้ประโยชน์ มันจะฟังละทั้งขวางเจ้า ฟังแล้วมันต้องได้สาระอย่างสองอย่าง ทั้งฝั่งไหนมันต้องได้ มัน แต่ละต๋นละองค์เนี่ยก็ตึง มันก็มีดีของเปิ้น สไตล์ไผสไตล์มันเนาะ บ่ดีกู้ต๋นกู้องค์อะเจ้า เออ อันนั้นกั๋นเนาะ มันก็เหมือนนักร้อง เจ้า กั๋น เจ้า อนุโมทนา ต๋นนั้น เจ้า ต๋นนั้นนี่ต๋นนั้นหายเจ้า อนุโมทนาเน่อแม่เน่อ อยู่ดีมีสุข อันนี้มัน เจ้า เจริญปอน เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า นี่ก็มาจากแจ้ซ้อนนี่เนาะ ยังเวลาแถม 9 นาที 8 7 นาทีกั๋นเนาะ ประมาณนั้น เอามานี่อีกหนึ่งสายเนาะ เจริญปอน ไหว้สาเจ้า อ๋อ เจริญปอนนะ โยมโทรมาจากไหนหานี่หา เจ้า ว่าโทรมาหาต้านเนี่ยค่ะ ว่าอย่ามาตี ว่าอย่าไปตรงไหนอะ ใผวะ ฮะ ถ้ามาหาเนาะ อันออกได้อย่างเนี่ยอย่าง เออ ใช่ค่ะ เปลี่ยน เปิ้นสับเปลี่ยนกั๋นแม่ บ่าเดี่ยวนี้รายก๋านประทีปธรรมวันเสาร์ รายก๋านประทีปธรรมวันเสาร์นี่ย้ายมาเป๋นรายก๋านประทีปธรรมวันพัด อ๋อ แล้วก็รายก๋านธรรมะเพื่อชีวีวันพัด เอาไปจัดวันเสาร์ เออ โดยต้านมหาเสาแก้ว เออ สับเปลี่ยนกั๋นตึง วัดสมณะเนาะ เออ วัดห้างต่ำก่ะ วัดห้างต่ำนั่นแหละ เออ วัดห้างต่ำ สับเปลี่ยนกั๋นตึงต้านมหา กู้เตื้อ เจ้า กู้เตื้อนี่เฮาจัดวันเสาร์นี่เนาะ เจ้า ต้านมหาจัดวันพัด บ่าเดี่ยวนี้เปลี่ยนกั๋น วันเสาร์ วัดห้างต่ำมาจัดวันพัด นั่นแหละ ก็บ่เป๋นหยัง เจ้า รับฟังไปเนาะ เจ้า โทรมาจากอันนี้เน่อ ดอยหล่อเน่อ สันติสุขดอยหล่อ โอ้ ไก๋ละเนาะ ดอยหล่อ รับฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า อ๋อ ดีละ ดีละ ฟัง 96 อะ เออ ฟัง 96 เจ้า 96 แหละ เจ้า เดี๋ยวเนาะ ไหว้สาเจ้า อ๋อ เจริญปอนเน่อแม่เน่อ อยู่ดีมีสุข เจ้า ไหว้สาเจ้า นี่ก็ต้องขอขอบใจ๋อนุโมทนาเนาะ เจ้าของสถานีต่างๆ ตี้เปิ้นได้ถ่ายทอดสัญญาณสู่ญาติโยมตังหลายได้ฟังธรรมะกั๋นเนาะ โดยทั่วเถิงกั๋น โอ้ หลายจังหวัด หลายตี้ หลายตาง เพราะว่าความจ๋ำกัดของก๋านส่งมันเปิ้นมีไว้เนาะ บางทีก็ฟังจังหวัดใผจังหวัดมันนี่ก่ะ บางทีก็ถ่ายทอดกั๋นไป โอ้ ก็ดีอะเนาะ เอามานี่อีกหนึ่งสาย อ้าว เจริญปอน ไหว้สาเจ้า เออ ว่าจะได้ รับฟัง ฟังธรรมะเมื่อคืนนี้ดีเนาะ เข้าใจ๋ เข้าอกเข้าใจ๋ดีเจ้า อ๋อ เข้าใจ๋ดีเนาะแม่เนาะ แม่ แม่ เจ้า โทรจากไหน เสียงชัดเจนดีเจ้า อยู่ดอกคำใต้เนาะ แม่ อันนี้บ้านป๋างเจ้า ดอกคำใต้ บ้านป๋าง ตำบลคือเวียงเจ้า ตำบลคือเวียง ดอกคำใต้ เจ้า รับฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า เออ บ่มีปัญหาหยังเนาะ กู้ต๋นกู้องค์เจ้า กู้คืนนะเจ้า เรียนเนาะ หลับดีฝันดีเน่อแม่เน่อ อยู่ดี เจ้า มีสุข ไหว้สาเจ้า ก๋ำลังอกก๋ำลังใจ๋นะเจ้า เจริญปอน เจริญปอน ขอบใจ๋ขอบคุณ เจ้า เป๋นอย่างยิ่ง อ้าว สายต่อไป จะได้แหมสักสองสาย สองสายสามสายเนาะ เออ ก็รายก๋านประทีปธรรมวันเสาร์ย้ายมาเป๋นรายก๋านประทีปธรรมวันพัด ต่อไปจะจัดวันพัดไปตลอดอะนะ รายก๋านประทีปธรรม โดยตุ๊ลุงวัดห้างตำเนาะ ส่วนรายก๋านธรรมะเพื่อชีวีตี้เกยจัดวันพัด ก็จะย้ายไปจัดวันเสาร์เนาะ อันนี้ต้านตังหลายก็รับฟังได้ อ้าว มานี่อีกหนึ่งสายเนาะ อ้อ เจริญปอน ไหว้สาครับ ครับ ป้อค่าย อยู่ดีสบายดีเนาะ แม่นละ แม่นละ ป้อฟังเนี่ย โอ้โห สาระเข้าท่าดีเนาะ ม่วน ฟังแล้วได้สาระ ได้ประโยชน์ ได้ความฮู้เนาะ แต่ว่าจะจ๋ำกับบ่จ๋ำนี่บ่ฮู้เนาะ หมู่บ้านนี่เขาว่าตุ๊ลุงวัดห้างตำนี่ โอ้ ม่วนว่ะ เทศน์ธรรมม่วนว่ะ เขาชอบฟังกั๋น แต่เขาบ่โทร เขาโทร บางคนก็โทรบ่เป๋น เนาะ เป๋นหยังเนาะ ป้อเนาะ ก็ขอมันได้ฟัง ได้ความฮู้ ได้สาระ ได้ประโยชน์ หื้อมีความสุขกับไอ้ธรรมะนี่ก็ปอใจ๋ละเนาะ ดีใจ๋ นั่นน่ะ โอ้ ป้อไปไหนก็จะได้นะ ธรรมะนี่ก็กล่อมอกกล่อมใจ๋ทุกวัน เออ อั้นน่ะก่ะ เอาธรรมะเนี่ยเป๋นตี้ปึ้งเนาะ เป๋นตี้ปึ้งตางจิตตางใจ๋ไป ครับ ฟังธรรม ฟังธรรมจบแล้วก็ไปปฏิบัตินะ ธรรมอันนั้นนะ ไหว้พระสวดมนต์ เออ เดี๋ยวเนาะ อายุ วัณโณ สุขัง พลัง เน่อป้อเน่อ ป้อคายเน่อ ครับ สาธุ ดีมีสุข อายุมั่นยืนยาวกั๋นเน่อ อายุมั่นยืนยาว ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน อยู่ดีสบาย เนาะ อ้าว เจริญปอนเน่อ อ้าว โอ้ย ขอความเจริญ เจริญเน่อ เอา สายต่อไป เอาแหมหนึ่งสายเนาะ ใผจะเป๋นสายสุดท้าย เอา ใผจะแรงกว่า สายสุดท้ายหนึ่งสาย จะหมดเวลาแล้ว เอา มาแล้วบ่ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ใผหานี่หา ลูกฝางหื้อไปเน่อ ฮะ ฝางกา อำเภอฝางปู๊นกา เจ้า โอ้ ใผหาแม่ จื้อหยังก่อ แม่ปราณีอะเจ้า อ๋อ แม่ปราณี อำเภอฝาง ฟัง 101 เนาะ จุด นั่นอาการนมสวาเจ้า อ๋อ ตางฝางปู๊นฟังกั๋นหลายอยู่ก้า เจ้า เปิ้นฟังกั๋นนะ ชัดเจนอยู่เนาะ เจ้า เดี๋ยว เดี๋ยวแม่นะ ไปตางใดเปิ้นก็อู้กั๋นเนี่ยค่ะ โอ้ เดี๋ยวเนาะ ถ้าเขาบ่ได้ฟังนี่เขาก็บ่ม่วน บ่เนาะ เขาฟังเนี่ย มันมีความสุขดีอี้เนาะ เปิ้นว่านะ มีความสุขดีเนาะ มันบ่เครียดอะเนาะแม่เนาะ เจ้า เจ้า เดี๋ยว เดี๋ยวนะ ขอหื้อเจริญ เจริญเน่อ มีอายุมั่นขวัญยืน เจ้า ปราศจากทุกข์โศก เจ้า โรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญ เจ้า เบิกบานใจ๋ อยู่กับลูก เจ้า กับหลาน เจ้า ไปเมินๆ นานๆ เน่อแม่เน่อ อายุ วัณโณ สุขัง พลัง เจ้า ไหว้สานะเจ้า เอาละ ญาติโยมตังหลาย หมดเวลาแล้ว เฮาจะโทรก็ค่อยโทรกั๋นวันผัดหน้าเน่อ ผัดนี้หมดเวลา เวลาเปิ้นหื้อ 2 ชั่วโมงเนี่ย